Guys, welcome back to the Fashion Verge, my good looking and awesome gentleman. Name me bro Ganesh. What do we have here? We have a SNITCH packaging. First of all, SNITCH gurinchi, if you guys don't know, recently Shark Tank lo episode ochindi. So those guys claim to have 2,000 plus orders per day, and వాళ్ళు స్టేక్ అడిగింది 0.5%, 1.5 crores, 0.5% స్టేక్ కోసం అడిగారు అనమాట. సో ఫైనల్లీ డీల్ అరౌండ్ 1.5%, 1.5 crores-కి వాళ్ళు ఒప్పుకున్నారు. అండ్ సో ఐ జస్ట్ వాంటెడ్ టు నో వాళ్ళకి దే ఆర్ సో బోల్డ్ ఇన్ టెలింగ్ దోస్ నెంబర్స్. సో ఐ థాట్ అసలు ఏముంది బ్రాండ్లోనే, లెట్స్ ట్రై ఇట్ అవుట్ అని చెప్పి ఐ ఆర్డర్డ్ దిస్. లాస్ట్ టైం H&Mలో కూడా వీ ఆర్డర్డ్ టు లుక్ ఎట్ ద బ్రాండ్. అండ్ ఆల్సో స్నిచ్లో చెప్పాలని నేను ఎప్పుడు షాప్ చేయలేదు అనమాట. దిస్ ఇస్ మై ఫస్ట్ టైం షాపింగ్ ఫ్రమ్ స్నిచ్. మీరు ఎవరైతే ట్రై చేయలేదు మీకు కూడా హెల్ప్ అవుతుంది అనమాట. అసలు వాట్ కైండ్ ఆఫ్ క్వాలిటీ అని చెప్పి, ఫిట్టింగ్స్ ఎలా ఉన్నాయి అండ్ మిగతాదంతా ఫస్ట్ ఇంప్రెషన్స్ ఎలా ఉన్నాయి మొత్తం చూసేద్దాం. లెట్స్ ఓపెన్ దిస్. Okay, first one we have a sweatshirt. It's a doodle sweatshirt. Blue and white lo వచ్చింది అనమాట. Decent branding also on that packaging. Let's open this. Oh yeah, nice quality man. Tags కూడా బాగున్నాయి. Tags are looking good. I mean tags can be premium. సో MRP వచ్చేసి 1,500 పడింది. సేమ్ ప్రైస్ తీసుకున్నాను అనమాట. బై ద వే ఇప్పుడు నేను చూపించే ప్రతి ఐటమ్స్ యొక్క లింక్ అనేది డిస్క్రిప్షన్లో అండ్ ఆల్సో పిన్ కామెంట్లో ఉంటుంది. మీకోసం నచ్చితే తీసుకోండి. Guys, first impression is awesome, and by the way this is not at all oversized sweatshirt అనమాట. స్లిమ్ ఫిట్ స్వెట్షర్ట్. సో ఒకసారి వేసుకొని చూద్దాం ఎలా ఉందని చెప్పి. బట్ నాకైతే ఈ క్వాలిటీ అయితే బాగా నచ్చింది బికాజ్ సేమ్ క్వాలిటీ. ఇది నేను అరౌండ్ 3,500 తీసుకున్నాను అనమాట ఫ్రమ్ B&W వేర్, మీకు తెలుసు. బట్ సేమ్ టు సేమ్ క్వాలిటీ ఉంది. బట్ ఇది ఎందుకు నేను తీసుకున్నానంటే ఈ కైండ్ ఆఫ్ డూడుల్ అనేది మ్యాక్సిమం సెట్ అవుతుంది కదా మేజర్లీ ప్యాంట్స్ కింద. దట్స్ వై తీసుకున్నా. నెక్స్ట్ వన్ వీ హ్యావ్ ఏ షాకెట్. జాకెట్లో ఉండే ఒక షాకెట్ అనమాట. దిస్ ఈజ్ 1399. ఓపెన్ చేద్దాం. గైస్ నాకైతే మాత్రం ట్యాగ్స్ కెన్ బి బెటర్ అనిపిస్తుంది, ఎందుకంటే షుగర్ కోట్ మనం చెయ్యం. ఏది బాగాలేదో ఏది బాగుందో మనం చెప్పేస్తాం. అండ్ దిస్ ఈజ్ అ డబుల్ పాకెట్ జాకెట్. అంటే మనకి జాకెట్కి ఉండే థిక్నెస్ రాదనమాట. ఒక షర్ట్కి ఉండే థిక్నెస్ వస్తుంది, బట్ లుక్ మాత్రం సేమ్ ఎగ్జాక్ట్ జాకెట్ లాగా ఉంటుంది. సో మనం అనుకుంటాం సమ్మర్లో లేయరింగ్ చేయాలనుకుంటాం, కానీ చేయలేం. కాబట్టి ఇట్లాంటి కైండ్ ఆఫ్ జాకెట్స్ విల్ కమ్ ఇన్ టు ద ప్లేస్. చూడడానికి అయితే చాలా బాగుంది. మంచి వైట్ టీషర్ట్తో లేయరింగ్ చేస్తే ఇంకా బాగుంటుంది. Let's see. And also this brand also claims that everything is made in India, which is pretty good initiative, just like our tones. Next one we have a shirt. చెప్పాలంటే మన షర్ట్ షాప్ చేసి చాలా రోజులు అయింది. అండ్ ఈ షర్ట్ నాకు ఎందుకు నచ్చిందంటే ఫస్ట్ ఆఫ్ ఆల్ నాకు మోడల్ బాగా నచ్చింది. కైండ్ ఆఫ్ గ్రాఫిక్ ప్రింటెడ్ థింగ్ వచ్చిందనమాట. ఇక్కడ టెక్స్చర్ డిఫరెంట్ ఉంది, ఇక్కడ టెక్స్చర్ డిఫరెంట్ ఉంది. ఇక్కడ ఒక ప్రింట్ పట్టుకుంటే ఆ టెక్స్చర్ ఉంటుంది కదా, అలా ఉందన్నమాట. బాగుంది. ప్యాడింగ్ అయితే చాలా బాగుంది. ఐ డూ కేర్ ఫర్ దిస్ కైండ్ ఆఫ్ ప్యాడింగ్, ఎందుకంటే టోన్స్లో కూడా డెఫినెట్లీ ప్యాడింగ్తో ఇస్తాను అనమాట. ఎందుకంటే షర్ట్ స్ట్రక్చర్ అనేది పోతుంది లేకపోతే. దే సెయింగ్ దిస్ ఈజ్ లిమిటెడ్ ఎడిషన్ ఫర్ స్నిచ్. ఓకే, దిస్ కాస్టెడ్ మీ 1299. సో ద ఫ్యాబ్రిక్ ఈజ్ మేడ్ అప్ ఆఫ్ సాటిన్ మెటీరియల్ అనమాట. అందుకే ఆ కైండ్ ఆఫ్ పార్టీ వేర్ షైన్ వస్తుంది బ్లాక్కి. అండ్ ఆల్సో ద ప్రింట్ ఈజ్ డీసెంట్, నాట్ సో గ్రేట్, ఎందుకంటే ఈ ప్రింట్ అనేది వైట్ అని చెప్పి తీసుకున్నాను అనమాట. ఇక్కడ ఏమొచ్చి కొంచెం ఆ వైట్నెస్ తెలియట్లేదు. ఓకే, సి ఇక్కడ దీనికి కంపారిజన్ చూడండి, కొంచెం ఆ వైట్ షేడ్ అయింది. బట్ వెన్ ఇట్ కమ్స్ టు ద ప్రింట్, దిస్ ప్రింట్ ఈజ్ లుకింగ్ ఆన్ పాయింట్ టు బి ఆనెస్ట్. ఈ షర్ట్ని అట్లా క్యాజువల్గానే వేసుకోవచ్చు, లేకపోతే మంచిగా ఫార్మల్ చేసి లోపల టక్ చేస్తే ఇంకా యూ విల్ బీ ద స్టాండింగ్ అవుట్ పర్సన్ ఇన్ యువర్ గ్రూప్. వీ హ్యావ్ ద వార్సిటీ జాకెట్. చెప్పాలంటే ఇప్పుడు నేను వార్సిటీ జాకెట్ తీసుకోలేదు. స్నిచ్లో నాకు ఏదో నచ్చింది, కలర్ నచ్చింది అనమాట. ఓకే, దిస్ ఈజ్ మేడ్ అప్ ఆఫ్ దట్ స్వెట్ షర్ట్ మెటీరియల్, సేమ్ స్వెట్ షర్ట్ మెటీరియల్తో మేడ్ అయింది. వావ్. చెప్పాలంటే నేను ఈ హ్యాండ్స్ వైట్ వచ్చాయని చెప్పి తీసుకున్నాను అనమాట. బట్ దిస్ ఈజ్ వైలెట్, నో, వెరీ లైట్ లావెండర్ కైండ్ ఆఫ్ షేడ్ వచ్చింది హ్యాండ్స్కి. నాకు ఇంకా బాగా నచ్చింది. సో దే హ్యావ్ ద బటన్స్, క్లిక్కీ బటన్స్ ఉంటాయి కదా. సో దే హ్యావ్ దీస్ క్లిక్కీ కైండ్ ఆఫ్ బటన్స్. అండ్ ఆబ్వియస్లీ ఇది చూడడానికి కొంచెం బాంబర్ జాకెట్లో ఉంటుంది. లోపల టీ షర్ట్ వేసుకుని లేయరింగ్ చేస్తేనే నెక్స్ట్ లెవెల్. అండ్ వార్సిటీ జాకెట్స్ ఆర్ లైక్ యూనివర్సిటీ జాకెట్స్ అనమాట. జనరల్లీ యూనివర్సిటీస్లో ఈ కైండ్ ఆఫ్ జాకెట్ వేస్తే సమ్ కైండ్ ఆఫ్ క్లబ్లో ఉన్నట్టు లేకపోతే సమ్ కైండ్ ఆఫ్ గ్రూప్లో ఉన్నట్టు తెలుస్తుంది. దట్ ఈస్ వేర్ ద ఒరిజినల్ ఇన్స్పిరేషన్ కేమ్ ఫ్రమ్ ఫర్ దిస్ కైండ్ ఆఫ్ క్లోదింగ్. సో వీ హ్యావ్ అన్ అనదర్ షర్ట్. చెప్పాలంటే మీరు డబుల్ పాకెట్ షర్ట్ చూసుకుంటారు, సింగిల్ పాకెట్ షర్ట్ చూసుకుంటారు. దిస్ షర్ట్ హ్యావ్ 3 pockets. ఏంటి 3 pockets? అసలు పుల్ ఆఫ్ చేయగలమా లేదా అని చెప్పి తీసుకున్నాను అనమాట. సి దే హ్యావ్
ఇక్కడ 2 పాకెట్స్, ఇక్కడ 1 పాకెట్ ఉంది. బట్ ద షర్ట్ క్వాలిటీ అంతా కూడా నార్మల్, ఒక షర్ట్ ఎట్లా ఉంటుంది అలాగే ఉందన్నమాట. బట్ పాకెట్స్ డిఫరెంట్. దట్ ఈస్ వాట్ కాల్డ్ ఆ టెక్స్చర్స్ యాడ్ చేయడం వల్ల యువర్ అవుట్ఫిట్ విల్ బి లుకింగ్ వెరీ ఇంట్రెస్టింగ్. ఫర్ సపోజ్ సేమ్ ఇదే కలర్ షర్ట్ వితౌట్ ఆల్ దీస్ పాకెట్స్, ఒక ప్లెయిన్ నార్మల్ షర్ట్ ఉంటుంది అనమాట. అదే ఇలా 3 పాకెట్స్ ఇస్తే యూనిక్ ఒరిజినాలిటీ అదంతా బయటకు వస్తుంది. ద క్వాలిటీ ఈస్ గుడ్ అండ్ దిస్ ఈస్ ఫర్ 1499. ఇందాక వర్సిటీ జాకెట్ ప్రైస్ చెప్పలేదు మీకు. దిస్ ఈస్ ఫర్ 2500. ఐ రిమెంబర్ 2500 తీసుకున్నా. బట్ ఇందాక షర్ట్కి ప్యాడింగ్ ఇచ్చాడు, ఈ షర్ట్కి ఎందుకు ప్యాడింగ్ ఇవ్వడం నాకు అర్థం కాలేదు. అందుకే చూస్తారు ఎలా వెళ్ళిపోయిందో షర్ట్ అనేది. సో ఆ ఫస్ట్ ఇంప్రెషన్ రాదనమాట. ఎందాలు చూసారు అంత మంచి ఫస్ట్ ఇంప్రెషన్ వచ్చిందో. బట్ దిస్ ఈస్ కాస్టింగ్ మోర్ దెన్ దట్. ఇది 1499, అది ఎందాకంటే 1299 ఎందుకు తీసుకున్నాం. ఐ డోంట్ నో వై. అండ్ ఆల్సో దట్ ఈస్ లిమిటెడ్ ఎడిషన్. దిస్ ఈస్ ఫైన్. Okay, the last one is another shirt. This is a plain maroon shirt అనమాట. Costed me 1299. ప్రీమియం గానే ఉంది ప్రైస్ అయితే మాత్రం, టు బి ఆనెస్ట్. ఎందుకంటే ద క్వాలిటీ, ద డీటెయిల్స్ ఈస్ ఆసమ్. అపార్ట్ ఫ్రమ్ ద ట్యాగ్ ఎందుకు నాకు నచ్చదు, బట్ ద స్నిచ్ డీటెయిలింగ్ ఆన్ దేర్ బటన్స్ అండ్ ఆల్సో ద ప్యాడింగ్ కానీ, ద క్వాలిటీ ఆఫ్ ద ఫ్యాబ్రిక్ కానీ ఇట్స్ గుడ్. అండ్ ఆల్సో ఈ షర్ట్ ఎందుకు తీసుకున్నా అంటే మెరూన్ షర్ట్స్ మన దగ్గర చాలా ఉన్నాయి కానీ ఈ కైండ్ ఆఫ్ ఫ్యాబ్రిక్తో నా దగ్గర లేదనమాట. సో ఐ థాట్ పార్టీస్కి వెళ్తున్నప్పుడు ఈ కైండ్ ఆఫ్ ఫ్యాబ్రిక్ ఉంటే నా దగ్గర చాలా బాగుంటుందని చెప్పి. అండ్ ఆల్సో టీ షర్ట్స్ నేను ఆర్డర్ చేయలేదనమాట. ఐ డూ హ్యావ్ సో మెనీ టీ షర్ట్స్. అండ్ లాస్ట్ టైం ఈ బ్రాండ్లో 2 టీ షర్ట్స్ తీసుకున్నాను నేను. అండ్ రేటింగ్ ఫర్ ద బ్రాండ్, మనం ఈ మధ్యన కొన్ని అండర్ రేటెడ్ బ్రాండ్స్ ఇవన్నీ కూడా మనం రేట్ చేస్తున్నాం కాబట్టి ఐమ్ గోనా గివ్ దిస్ ఏ సాలిడ్ 8. సో పెట్టింది 3 షర్ట్స్ ఆర్డర్ పెట్టా, 2 షర్ట్స్ బాగా నచ్చాయి. అండ్ ఆల్సో 1 జాకెట్, 1 షాకెట్, 1 స్వెట్ షర్ట్, 3 సెక్సీ. సో వాట్ యూ థింక్? మీకు నచ్చిందా? క్వాలిటీ చూడడానికి బాగుందా? ఆర్ ఎల్స్ మోడల్స్ బాగున్నాయా? హౌ ఇస్ యువర్ ఫీలింగ్ ఆన్ దిస్ బ్రాండ్? కింద కామెంట్ చేయండి. అండ్ ఆల్సో ఇంకేం బ్రాండ్స్ మనం ట్రై చేయాలి కింద కామెంట్ చేయండి. అవి కూడా స్ట్రీట్ వేర్ బ్రాండ్సా, లేకపోతే నార్మల్ ప్రీమియం బ్రాండ్సా, ఆర్ డిజైనర్ బ్రాండ్సా? కింద కామెంట్ చేయండి. ఐఎమ్ గోనా డూ ఇట్ ఆల్ ఫర్ యూ. అండ్ యాజ్ ఐ సెడ్, ఆల్ ద లింక్స్ విల్ బి ఇన్ ద డిస్క్రిప్షన్. వీడియోని లైక్ చేయండి, కింద కామెంట్ చేయండి. అండ్ ఆల్సో మన ఫ్యాషన్ రివర్స్కి సబ్స్క్రైబ్ చేసుకోండి ఫర్ ఆసమ్ content like this and bell notification on చేసుకోండి. I will see you guys in the next one.